สวัสดีครับ ผมชื่อยาปัว ผมได้อายุ 6 เดือน อีแม่ลาวเอิ้นผมว่า ปะเก๋อ ฉายาอีแม่ของข้อยคือ บ่ได้เก็บบ้านครับ แม่ผมรื้อบ้านครับ ต้องซ้ำข้อยแล้ว ซ้ำข้อยแล้ว เดี๋ยวข้อยสิให้กำลังใจเนี่ย ข้อยนั่งอยู่ ข้อยนั่งอยู่ ข้อยบ่มึนดอกครับ พวกข้อยบ่มึน ข้อยบ่มึน ผมบ่มึน ผมเบิ่งครับ ผมเบิ่ง ผมซอยครับแม่ ผมซอย ผมซอย อ๋อ ผมนอนให้กำลังใจครับแม่ ผมนอนให้กำลังใจครับ มาดมดม ผมซอยครับ ผมซอย ผมซอย โอ้ยเนาะ อันนี้มันแม่ข้อยก็จักเฮ็ดอิหยังบ่ล่องกองแกงอยู่พี่น้องครับ เอ้า แม่ข้อยสั่นอีกแล้ว โอ้ย ข้อยละเบื่อแท้เนาะ แล้วข้อยได้กระดูกแม่ข้อยน่าโมโหแล้วครับ ไปก่อนเด้อครับ เดี๋ยวผมสิถืกฮ้ายกว่านี้ หลังจากการแนะนำตัวของลูกชายแล้ว ดิฉันชื่อดีๆ ค่ะ มาพบกับการรื้อของของข้อย เป็นหยังจั่งว่ารื้อ เพราะการจัดของมันบ่แม่นสติ รื้อออกมาให้มันเบิด อันใดแตก อันใดพัง เอาไปถิ่มลงถังขยะ การรื้อของแต่ละคนหรือการจัดของแต่ละคนก็บ่คือกัน แต่ละบ้านก็สิใช้การจัดของด้วยความสะดวกสบาย การหยิบใช้ได้ง่าย แต่สำหรับตนก็คือ คนในบ้านเบิ่งลักษณะท่าทางนิสัย เขามักหยิบของจั่งใด บ่ได้จัดใส่กับตัวเจ้าของ ต้องเผื่อคนในบ้านพู้นแหล้ว บ้าน เป็นคนเอาใจใส่ผู้อื่น แต่สรุปแล้วเป็นคนเอาแต่ใจเจ้าของค่ะ การเก็บของหรือการจัดบ้าน เพื่อจะให้ประหยัดเวลาเจ้าของได้ไปเฮ็ดแนวอื่น ตัดออกมาแล้ว ก็จะเป็นสภาพเช่นนี้ หันมาเฮ็ดกับข้าวอบเนื้อหมูไว้ ก็เลยสิเอาไปให้คนมานอนหรือพักอยู่นำกินค่ะ ภาษาไทยเอิ้นรับประทานเพิ่นว่า พอเตรียมข้าวเตรียมของแล้วก็มาเช็ดโต๊ะ เช็ดไว้หลายไว้หลายพี่น้องเอ้ย ปัดๆ ถูๆ เช็ดๆ เช็ดอ้อมโต๊ะ เช็ดเครื่องตัดขนมปัง เอาแล้วก็จัดของวาง แล้วก็เช็ดต่อ ก็สิใช้ระยะเวลาโดนเติบ หันมาหยิบเครื่องดูดฝุ่น ดูดอ้อมไปหาตู้เย็นทางหลัง ดูดอ้อมมาทางข้าง พื้นที่มีบ่หลาย บ่หลาย แต่ก็เหงื่อแตกอยู่เด้ สิเอาความเป๊ะ ความปัง ความเรียบร้อย แล้วแต่ไผ แล้วแต่มัน มักไผ มักมัน แล้วแต่สไตล์คนแต่ละคน สมัยแต่กี้ การเก็บบ้านของข้อยค่อนข้างสิเครียดอยู่ จากการเครียด การเก็บบ้านของข้อย ข้อยก็เลยเปลี่ยนความเครียด มาเป็นการเล่นสนุกซะเลย แล้วแต่ไผสิจ่ม แล้วแต่ไผสิด่า เฮ็ดหน้าที่เจ้าของแล้วเป็นพอ บางมื้อก็กลับมาเบิ่งคลิปของเจ้าของ ว่ามื้อๆ เว็นๆ เจ้าของเฮ็ดหยังแหน่ การจัดบ้านเทื่อนี้บ่แม่นเป็นแค่การจัดบ้านหรือการรื้อของปกติธรรมดา สิมีการออกกำลังกายไปในตัว ก้มๆ เงยๆ เหงื่อแตก มาถึงตอนสุดท้ายของการเก็บบ้านหรือรื้อบ้านของหนู อยากสิขอร้องให้เบิ่งเป็นการแชร์ประสบการณ์ ขอขอบพระคุณหลายๆ สู่ผู้สู่คนค่ะ